명곡들을 그냥 이런 곡 있었고 저런 곡 있었고 라고 하시는 것보다는 맞아요 조금씩만 들려주시면 안 되나요 그럼 발라드들을 잠깐만 겨울이니까 아 좋습니다 맞아요 맞아요 하지만 오래가 다 가도록 마지막 달력을 넘기도록 너는 결국 오질 않고 새해만 밝아서 기뻐하는 사람들 속에서 나만 울었어 내게 일어릴 일은 없다고 내 달력은 끝이 아니라고 삼십일이라고 삼십삼일이라고 네가 울 때까지 나에겐 아직 삼십삼일이 12월이라고 이 노래는 약간 80년대 스타일로 가까웠어요 삼십삼일이 12월 감사합니다.